《清平调》，作者李白。云想衣裳花想容，春风拂槛露华浓。若非群玉山头见，会向瑶台月下逢。一枝红艳露凝香，云雨巫山望断肠。借问汉宫谁得似，可怜飞燕倚新妆。名花倾国两相欢，常得君王带笑看。解释春风无限恨，沉香亭北倚阑干。作者简介：李白，字太白，号青莲居士，陇西沉寂人，又号谪仙人，是唐代伟大的浪漫主义诗人，被后人誉为诗仙，由李太白集传世。